陈先生，石大姑。 大人。 官官托付你二人，频频照看多挂心。 遵命。 今日里奉旨调任淮阳去，计较儿只怕是来年清明。 陈先生，陈先生。 大姑，何事啊？ 陈先生，你知道杜小姐是怎么死的吗？ 怎么死的？自然是得病而死的。 那她得的是什么病？ 哎，我是小姐的教书先生，又不是她的郎中先生。 告诉你吧，她不是病死的。 那你说，她是怎么死的呢？ 是被你这个教书先生教死的。 什么？是我把她教死的？哎，石大姑啊，做人要讲天地良心，你有什么证据啊？ 证据？我听小姐的丫鬟春香说，自从你给她讲了什么关关雎鸠啊，什么君子好逑啊，害得小姐白天神思恍惚，夜里噩梦连连，就这样一命呜陈先生。是啊，这倒真是件怪事。独独诗句怎么会神思恍惚，一命呜呼？小姐心里想的是什么呢？相公，等等！是他对小生说道： 柳生啊，柳生，遇见我才有姻缘之分，发髻之喜哟。 哎呀，哎呀，大哥，你既然记得如此清楚。 哎，叫你前去赶考，你是神思未明，一讲起眉目，你就欢天喜地。 啊，相公，大哥。 三年了，你都讲了N多次，我的耳朵年了，你还在不断地回忆他、寻找他，一看到亭子，就烦此事，一看见柳眉，就发呆。哎，还把你爹娘取的名字也改为柳梦梅。相公，我怀疑你是不是这里，哎，出毛病了？ 哎呀，大哥。 相公，梦终究是梦，不要再乱想了。随随心，我们赴考去吧。走吧，走吧。 唉，梦断梦长，总是梦，念来念去是何念？ 走吧。 游丝的在谁是心？千里梅花独自明。虽说是梦去时，也难忘那梦中团圆面。虽说是春蚕成缘，难忘那姻缘之分，发起自己的梦中言。那时节春色撩人情无限。交多情，书生怎不留恋？怎不留恋？心儿长念，梦儿不圆，心儿长念，人儿不圆，人儿不圆。 救命啊！救命啊！ 大哥，你听，有人喊救命！ 救命！救命啊！救命啊！ 大哥，这边！ 相公，等等！石道姑，石道姑。 陈先生，陈先生。 啊啾，啊啾！ 陈先生，你怎么啦？ 道姑啊！风雪困我卖酒夜客，官路偏遇套路滑，老满跟前言昏话，一不留神落个呀，下落个下。 陈先生。 哦，还好，还好，亏他二人啊，救了我，真乃君子之行啊！正所谓狗子遇蛇。 哎呀，陈先生啊，你真是命大啊！这可要好好谢谢这位俊俏公子和驼背老伯。 我家相公柳梦梅是唐代大文豪柳宗元的后代哦。哎呀，我还是河东老前辈的后代，失敬，失敬啊。 奇怪呐，奇怪。 柳公子，你们此行是上京赴考？ 哎呀，柳公子啊，我看你眼睛浑圆，天庭饱满，心地良善，必中状元。 相貌美，技法落地，心中早已无所求了。 哦，是啊，天下才子无数，状元只有一个。不要强求，你看，像我这样做个教书先生，每天有书读，有酒喝。哦，道姑啊，快去暖酒来，我要好好谢谢他们。 好，好，好，我去，我去。 啊啾！杜丽娘之位，丽娘，敢问陈先生，此地是？ 柳生啊。西西愁苦太守府，千金沉堕遭鱼目，岂料黄花过云路。可惜堂前老父母，不曾诗人多求物，空留满地作音书。收纹银请来石道姑，与老朽不时来看顾。 他不知他夭折几年了？ 3年了。 3年？ 是啊，3年来，每到寒食清明，杜大人与夫人便要回来祭奠小姐。 这不，又快到清明了。哎，这杜小姐呀，也真是可怜，读读诗经，还为人事恍惚，也没……哎呦！ 哎呦！ 读了诗经，做了噩梦而死。 啊，柳生啊，你可不要听他胡说八道。你想想，你我读了那么多的诗经，怎么不做噩梦啊？不是也活得蛮好吗？ 是小生多言了。 不要紧，柳生啊，既然来到南安，那就少歇几日。这庵观后面有一花园，虽说是断井残垣，却也别有一番景致。清静之地，正是读书之处。 如此就要打搅了。 刘公子，老酒小菜热好了。 多谢哥哥了。你以后可不要再讲，小姐是读了诗经，做了噩梦而死的。 本来就是嘛。 哎，哎，你搿个杀盗妇，搿个八卦婆，哎呀！好一座荒芜庭院。昨日听郑先生与石哥哥言道，太守千金，及笄之年，青春夭殇，葬在此院。她逝去3年，有名唤丽娘，与我梦中佳人之名一般无二。难道不，不，不能啊！梦寐呀梦寐，想到哪里去了？千金啊！陌路未曾识一面，青春怜惜总关情。当日结了升平亭，如今寂寥一份紫金香，紫金香，却是梦中情。紫金香，令人目眩惊。双秀眉是人间花，娇羞佳人向红尘，水舞山城桃花瓣，应是石榴笑脸人，应是石榴笑脸人。牡丹亭，牡丹亭。莫非真道亲近此亲近此便应在这牡丹亭。莫非他真是我的梦中之人？ 宝刀园里，谁知春深似雪。最撩人春深。是金银。生哪里不曾去寻，却在这里相遇。 这一时辰，你在寻什么？ 寻你呀。 寻我？寻我做什么？ 小姐，关山难越千万遍，青春爱愁却少年。不负春风缱绻意，笑脸婵娟惹人怜。转过这牡丹亭畔，紧挨着太湖石边。我与你凡女情谊，春花秋月诉心间。吹弹得破芙蓉面，半虚半实玉容颜，见得桃李纷纷雨，换得春风也伤面。是那春香间，天与人连绵相关。爱与言说，相逢须多一言啊。王君。京都分明是燕爽，远古之在受天下，他你打扮专攻客，不在梅边在柳边，不在梅边在柳边。不在梅边在柳边，一念情深有几缘，亭亭玉立画中人。分明梦里我的玉体颜色。小姐，小生来了。小姐，梦梅来了。小姐，小梦中一经历，生死两相情。你我一片真心。爱上你了。难从此心中挥去难挥去难。小姐呀，丹青研墨洒天线。却做不是你眼中怀玉鸳，定算是一天难与夫人迎，才使你珠泪红妆落相见。定算是桥在空对团圆月，才使你梦醒双喜不圆。小姐呀，只恨红梅迟来到，害得你独守梅根上庭院。既然你心有灵犀留丹心，定知我千里寻梦到 牡丹亭啊，牡丹亭。你早知丽娘与我有前缘，你不该今日才引我到庭院。我与她千山万水同梦境，你不该人叫梦寐守孤单。老天啊，苍天赦罪人心愿。莫非我痴心唤她千万遍？你容红梅从实梦，从我欢喜。要天心。小姐，小姐，小姐。哎呦，陈先生，陈先生，陈先生！哎呦， 桃姑，何事啊？ 陈先生，不得了了！ 女子陪着刘生？是啊。不可能，不可能！你我平常所见都只有骨头子相伴，哪里来的女子啊？你是不是听错了？ 周先生，我这几天去添香火的时候，总能听见寺观里面叽里呱啦女子的声音。 当真？ 难道我连男女的声音都会分不清楚吗？想这清静庵观，竟出了这等偷鸡摸狗的事情，杜大人马上就要回来祭奠小姐，倘若被他知道， 既如此，明日叫他启程赶路，也就是了。 他要是赖着不走呢？ 那你说怎么办呢？ 今夜三更，我们一起去抓人，等有了证据，就可以叫他明日就走。杜丽娘，你游魂飘荡，野蛮山寨，现今命我将你带回阴司，转世投胎。 转世投胎？ 正是。 太爷，我与那水贼虽阴阳相隔，但他与我心意相通，丽娘我实是难舍。 这难舍又便怎样？ 求太爷开恩，成全丽娘吧。 成全什么？ 神官御婚，改命配。理呀。难道这个书生真的让你如此痴心吗？ 哎呀，啊，啊， 丽娘，丽娘，丽娘。 雷生。 道姑啊，子玉非礼勿视，我们啊，还是明日再来问他吧。 这先生。 是哪一位？ 不是一位，是两个。 两个？夜深人静，你是谁啊？ 夜深只怕人不尽，是我石道姑，还有陈先生。 哥哥先生，因何因夜而来？ 想和你共攀呀。 共攀？哎，要是我不懂啊。 你懂的。吕生，快开门，开门。吕生，吕生。 哦，人来了。 开门。 哎。 吕生啊， 石哥哥，哎，哎呦。 吕生，夜半三更，你在和哪个妹妹讲话呀？ 妹妹？哎，no，no，no，小生嘛是在发奋勤读哟。 哦，发奋勤读，是要这样嘻嘻哈哈的呀？陈先生，你平常读书的时候也是这样嘻嘻哈哈的呀？ 刘生啊，刘生啊，子曰：瓜田不纳履，篱下不争欢。我们读书人啊，这名声是最要紧的呀。 老先生说的是，只是这荒芜园中哪里来的女子啊？何况小生远道而来，却又哪有女子卿卿我我呢？啊？ 哦，道姑啊，刘生讲的有道理呀。 陈先生，这荒芜园中，夜半三更，尚能与小生小语闲话，除非嘛。 除非什么啊？ 除非是鬼。 什么？鬼？雷生啊，这里没有鬼吧？ 哥哥看守此园，是小生该问你哟。 道姑啊，我们快走吧。道姑， 宋哥哥。 你。丽娘。丽娘，请啊。丽娘，哎呀，丽娘，请请请啊！ 雷生。 哎呀，丽娘，你为何此时才来？我真有点怕呀。 怕什么？怕你一失画卷，就回不来了。 雷生，我多想与你这样笑个不停，说个不完。可惜是， 可惜什么？ 石龟数多，欢娱多，离去只复一。 你在真无言。丽娘，你何出此言？啊？ 你可知我还有三载，奇缘已满。 奇缘已满？ 判官他，他命我回转于命，转世投胎。 转世投胎？丽娘，你若转世投胎，你我今生就再也不能见面了啊，丽娘。 再也不能见面了。雷生，丽娘去了。 丽娘，你若转世投胎，人间梦寐也就死了。 雷生，可你我阴阳相隔。 丽娘，梦寐痴心，天地可鉴，我愿取之于命，为你叩拜，让你还阳重生。 这还阳重生么？丽娘，何尝不想如此？只是， 丽娘，莫非你有难言之隐啊？ 官居千户万户，在世幻梦重圆。你可知画贼文贼，画蛇文蛇。若要丽娘还阳，除非心上人为我。 怎样？啊？ 掘坟开棺。 掘坟开棺？ 以画还魂。 以画还魂。 丽娘我尚有一线生机。 丽娘，你说的是真的吗？啊？既然如此，我定要为你掘坟开棺，菊花欢我。 等等，此事按照礼法，就问开官廷臣夫人。 只要你还阳重生，我死不足惜。 你是为我死不足惜，可死就不得玷污祖先什么尊严，世世代代要遭世人唾骂的呀。 丽娘，倘若不为你救本开官，红梅我将千载宝贵，万世追悔呀。 我虽难舍秀才，我也真诚信你洪门秀才，为我去做死人不耻之事。 丽娘。丽娘。丽娘。丽娘莫留泪，重生于秀才，丽娘莫心碎，从此我不悔。我与你梦里相思深常在，我与你十指寻觅千百回，绝不会辜负深情来相伴，绝不会一颗真心是明媚。今生红梅为爱你，怕什么世人耻笑之后辈？今生红梅为爱你，怕什么几世寒霜吹风啊来。公此生。来呀，将黄独拿下，与我狠狠地打！ 大人！ 哎呀，老夫劝你们好好看守小女文娥，你们竟然独自生活，淫浪声色，玷污我屠门家风，该当何罪？ 大人！我应了李良的承诺，为他救文看管小姐，绝能还我夫人，求你成全我吧。 是李良叫你救文看管？ 救文看管。 他岂能还文复身？ 还文复身。 呸！狂徒之言太愚蛮，此生什么将在可？女儿西去三场醉，看管复身，你太荒唐。三年之约已难成，还文复身你太荒唐。 休道我愚蛮，休道我荒唐，若不是李良来叮咛，柳梦梅何来他的丹青香？ 画像，柳梦梅，哎呀，小姐显灵了！ 狂徒！你救文逃画，玷污屠门，惊扰王女，今日岂能容你？ 大人！ 大人！你真是姓柳？ 不姓柳，难道姓杜啊？ 哎呀，夫人，春宵有话，不知当讲不当讲。 你讲，你讲。 讲。 小姐临终之前，还想告诉春香，她姓钟。 姓钟什么？ 她姓 什么呀？ 她姓钟，有一个爱慕的书生了。 爱慕的书生？ 小姐说，那个书生他姓柳。 都！小女久居深闺，从未出门半步，哪里见过什么书生？ 是啊，小姐久居深闺，哪里见过什么书生呐？ 哎呀，老爷夫人呐！小姐说她恍恍惚惚在梦中，有一个姓柳的书生西厢间。 大胆！ 老爷息怒，容春香把话说完。 是他在画像之上题诗句，故才美名在流边，叫春香把画像美誉美事下，小姐她就魂断神归。春香。 刘生，难道这都是真的吗？ 曾先生，你我巧遇在风雪之地，分明冥冥之中有丽娘在指引。 想起来，倒也是啊。 曾先生，你还记得给丽娘讲授诗经时的情景吗？ 讲授诗经时的情景。 先生问道：“女学生，你记住了这些诗篇吗？”小姐说：“记住了。” 记住了什么？ 春香插嘴：“我们小姐只记得那个关关雎鸠，在河之洲。” 哎呀，对对对对。 请问此诗何意呀？ 春风吹上柳梢头。河畔青草共细雨。啾啾疑是幽禽鸟，关关鸣叫欲号啼。 哎呀，一点儿也不错，我还记了四句呢。 啾啾疑是幽禽鸟，关关鸣叫欲号啼。 这样的情景我见过。 蝴蝶成双也上枝头呀。 哎呀，夫人，他说的一句也不少， 一字也不差呀。 哎呀， 如此说来，那女子的声音难道就是 她？她就是丽娘的魂体呀。 女儿的魂体。老爷，刘生之言句句真的，为你开棺能生还，就算是折我阳寿也心甘，一当作甚成虚幻。这玷污皇女有辱祖宗的罪名，要千载传。 大嫂。 余生啊，总算是有这一段神闺女，且当作此段鸳鸯儿算梦幻。你二人前世的情分，今生错过。但愿你来世与娘再续前缘，再续前缘。 不，不，丽娘与梦梅，阴阳得不到，他是今生缘，不是神闺。这一个梦，天地间。同把青春来梦醒，他醒来难自已。伤心结怨觅归依。不是无故寻烦恼，缱绻心事谁知情？落落尘世真无趣，一语深情在梦境。世俗无情难排遣，春花秋月他一往情深春闺病，是话春容似伤情。李娘她青春淑女花归魂，应是杜鹃啼悲声。我与他人各有各家门，相知相惜是初心，若说这藕断深情意，为什么10年来魂牵梦绕刻骨铭心？若说这藕断深情意，为什么他千句万言，万言千句句还魂？梦寐此举不得已，只为赠我重千金。梦寐此举不得已，只为心中情意真。梦寐此举不得已，我只身苦听一经，总算开棺无影烟。我也要跟随李娘魂归梅根，生死相伴，在这牡丹亭啊。生死一梦岂能魂兮归来牡丹亭。小姐，我一片真心。